ఎక్కడో కొడుతుంది సీనా. గాయ్స్ మనకైతే రాజాసాబ్ నుంచి ఒక టీజర్ అయితే రావడం జరిగింది. ఈ టీజర్లోని ప్రభాస్ లుక్ మాత్రం సేమ్ ఆది పురుషులో ఉన్నట్టు మాత్రం కనిపిస్తుంది. ఒకసారి మీరు లుక్ అబ్జర్వ్ చేయండి. ఇప్పుడు ఓకే, మీరు ఇప్పుడు అబ్జర్వ్ చేశారు కదా గాయ్స్, లుక్ ఎలా ఉందో మీరు కామెంట్లో చెప్పగలరని నేను కోరుకుంటున్నాను. సో చాలామంది ప్రభాస్ ఫ్యాన్స్ అయితే కొద్దిగా నిరాశతోటి ఉన్నారని చెప్పవచ్చు. ఎందుకంటే ఈ ప్రభాస్ లుక్ అనేది ఆల్మోస్ట్ ఏఐని యూజ్ చేసి తీశారని అర్థమైపోతుంది. అలాగే ఒక కార్టూన్ బొమ్మలు కదా ఉన్నట్టు ఉండడం జరిగింది. సో ఇప్పటికీ చాలామంది ప్రభాస్ ఫ్యాన్స్ అయితే ఈ లుక్ పైన తీవ్రమైన అసంతృప్తితోటి ఉండడం జరిగింది. సో గాయ్స్, మీరేమనుకుంటున్నారో ప్రభాస్ లుక్ పైన కామెంట్లో మీ ఆన్సర్ పెట్టగలరని నేను కోరుకుంటున్నాను. గాయ్స్, నేను ఒక ప్రభాస్ ఫ్యాన్గా చెప్పడం జరుగుతుంది. నాకైతే ఈ లుక్ అనేది ఏమాత్రం కూడా నచ్చలేదు. ఎవరైతే మీరు ప్రభాస్ ఫ్యాన్స్ ఉన్నారో నా మీద కోపడకండి. నేను జస్ట్ నాకు అనిపించింది చెప్పడం జరిగింది. గాయ్స్, ఇది నా వీడియో కనుక మీకు నచ్చినట్టయితే నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.